투명 디자인은 왜 투명한가 봤더니 이게 다 보여주기 위해서 얼마나 청결한지. 한 달 썼는데도 걸레가 굉장히 깨끗하죠. 로브락 이 친구는 전용 린스 같은 게 있습니다. 위생상으로는 더 좋겠죠. 이 린스 같은 경우에는 추가 구매를 계속 해야 되겠죠. 오수통은 어떤 업체든지 이걸 열면 굉장히 악취가 납니다. 물걸레 썩는 냄새가 나기 시작하죠. 한 3, 4일에 한 번 정도로 오수통 비워주는 게 받겠습니다. 직배수 옵션 꼭 하십시오. 직배수 하시면 여러분은 하실 게 없어요. 청소 블레이드는 2개인 게 편합니다. 한 개면 거기에 머리카락이 말려요. 나눠져 있는 경우에는 말리다가 그 중간으로 머리카락이 쏙 들어가요. 위생 중요하신 분들은 DJI 롬보가 좋은 선택이 될 거다 이렇게 생각이 듭니다.